করতে অইবো, বুঝছো নি? জি। এই গাঁও যদি আমরা না থাকি, তাইলে উপায় নাই। আগে দেখো তো, গাঁওত আমরার লাখান কেউ আতাইয়া গেছে কি, নাইলে তো মানুষ পাকাইয়া যাইবো। না, না। বুঝি লিবো। না, না, তুমি যাইবে এক মুখা, আমি যাইবো এক মুখা। না, বে, গাঁওর বায় চাইতে লাগে, হকল মনে কয় আম্মুকা। ইয়া আল্লাহ। আল্লাহ। হায় হায়। কই গো মাই, খোলা চুরি করো। দেও গো, আল্লাহর নামে লিল্লা চাই। আসসালামু আলাইকুম। দুক্কা। ওয়ালাইকুম আসসালাম। আপনারা কিতা চাইরা? আল্লাহর নামে লিল্লা চাইরাম। ওই গো মাই, যার যেলা নিচ্ছা দিতায় পারো। আমরা কুকিল শাহর মাজারর খাদিম মানুষ। ও মাই গো, কিতা কইলা? কুকিল শাহর মাজারর খাদিম। আসসালামু আলাইকুম মাইজি, মাইজি, বাবাজি। মাইজি, মাইজি, কলবে, কলবে মিল না হইলে কুকিল শাহরে মিলে না। আপনারা থামুক্কা। বাবাজি, বাবাজি, বাবাজি। আমারে একটু কইবানি, আপনারা কিতা চাইরা? কিতা চাইরা মানে? দেখি, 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 দেখি রে ভাই, বাবা, দেখি। জলদি দেখউক্কা বাবা। ইয়াল্লা, ইয়াল্লা, সুবহানাল্লাহ, সুবহানাল্লাহ। ও বড় খাদিম, ও মন্তাজ শাহ, ই ফুড়ির যে কপাল দেখরাম, অত বড় কপাল আমি জীবনে দেখছি না, অত ভাগ্যবতী। বাবা, আরো কউক্কা, বাবা, আরো কউক্কা। ই কপাল তো এখন আসমান পর্যন্ত গেছেগি। বাবা, আপনে ইতা কিতা কইরা বাবা? মাইরে মাই, আমি হাছা কথা কইরাম। কিছুদিনকুর ভিতরে ই কপালো দেখরাম তুমি রাজরানী অইযিবায়। দেশে বিদেশে তুমার গাড়ি থাকবো, বাড়ি থাকবো। ওই, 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 তুমি রাজরানী অইযিবায়, বুঝছো নি? তবে তুমার কপালো একটা শনির ধরা আছে না নি বা? ইটা মনো কয় সারাইতে অইলে কুকিল শাহর লগ ধরতে অইবায়। কয়েকদিন আগে উন্দালে একটা আছাড় খাইছলা নি তুমার ফুড়ি, দেখো জান সরো নায় নি? ইয়া আল্লাহ গো বাবা, আপনে ইখান কিলা বুঝলা বাবা? ইখান তো একবারে হাছা। আমি স্যান্ডেল পিছলায় পড়ি গেছলাম বাবা, যে দুখ পাইছলাম। অইলে বাবা, আপনে ইখান কিলা বুঝলা? হক মাওলা, ইটা আমরা জানি, বুঝছো নি? ইটা আধ্যাত্মিক বিষয়, আমরা বুঝিলাইছি। তুমার মাঝখানো গ্যাসর বেদনাও ধরে মাঝে মাঝে সাতায় না নি, শনির ধরা না নি বা? বাবা গো, আর কিছু কইরাম না। আপনে যেতা কইরা আমার মিলি যার বাবা। ও বাবা, আপনারারে পাইছি, আমি আতে আসমান পাইছি, আমার তো ভাগ্য বালা, আপনারার মতো মানুষ পাইছি বাবা। ভাগ্য তো আমরার বালা, বুঝিলাইছি। ই এলাকাত মানুষ সরল সুজা, কাম অইবো বালা। ও বাবা, বাবায় কিতা চিন্তা কররা? মাতাইবায় না, মাতাইবায় না। তাইন দিয়া আল্লাহ আছইন, কুকিল শাহর গেছে গেছইন, দেখি কুন খবর খান্তা লইয়া আইন। বাবা, আমার কথা কইন যেন বাবা। কইছইন। কিতা কইছইন? অখান কইছইন গো মাই, বুঝছো নি? তুমার বিয়া অত দিন ধরি অইছে, কিন্তু তুমার বাইচ্চা কাইচ্চা অর না। আমরারে ওইটা কইছইন, বাইচ্চা কাইচ্চা দিয়া দিতাম, এর বাদে নাকি তুমারে সোনা গয়না দিয়া রাজরানীর মতো দিতাম বানাইয়া। আলহামদুলিল্লাহ। বাবা, আমার অত দিন অইছে বিয়ার, অইলে একটা বাইচ্চা অয় না। আপনে ঠিক কইছইন। ও বাবা, কউক্কা না, এখন আমি আপনারার লাগি কিতা করতাম পারি? অয়, অয়, কিছু কাম করতে অইবো, কুকিল শাহরে খুশি করতে গিয়া, আমরার মুর্শিদরে খুশি করতে গিয়া। বাবা, কিতা করতাম এখন আমি? টেকা 10,000 দিতা পারবায় নি? 10,000, 10,000 আছে, আছে। আছে নি। তাইলে 10,000 টেকা লইয়া আও, আর এক কাম করো, তুমি পানি এক গ্লাস লইয়া আইবায়, আমরা ফুরাইয়া দিমু। অউ পানি খাইবায়, আর একটা কালা মুরগি আনবায়। অইছে না, অইছে না, পানির মাঝে লবণ এক ছিটা, লবণ এক ছিটা। আচ্ছা বাবা, বাবা, আমি আনলাম বাবা, আনো, আনো। বাবা, যাইন না, যাইন না, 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 ফুরাইয়া দিয়া দিবা বাবা, যাইন না, যাইন না। কলবে কলবে মিল না হইলে মনের আশা মিলে না। এই। ও মাইজি, মাইজি গো, দেখো না, মাইজি আনলা নি না, আমি আনলাম, কে আরে তুকাইতো অখন। তুকাইতে তুকাইতে পাইরাম না, আমি মনে হয় হারি গেছি। কুনটা তুকাইয়া পাইরাম? উপরে আছেন বসিয়া, নিচে দেখো চলে মানুষ কত ধান্দা করিয়া। হে নিচে এ কথা ভাই, অনো, অনো খাড়া থাক। আমার মাইজি বাতে চড়ে দেখছত নি? না রে। বুঝিলাইছি রে সোনা। তার কুনু মাতও নাই। বাবার লগে খালি OLA, OLA, OLA জিকির মাররা। কিতা রে, তোর মার বাপে কিতা খালি জিকির মারইন নি? দূর ফেরত। আমার বাবা নাই বে, খালি আমার মায়ে খালি একলা জিকির মারইন। এই আফজল, অউ নু কইলে বাবার লগে জিকির মারইন, অনে কস বাবা নাই, একলা মারইন, কুনতা বুঝলাম না রে। ওরে আল্লাহ সোনা রে, বাবার কথা কইছি তো, এই বাবা, এই বাবা নায়, এই বাবা অইলো গি পীর বাবা, এই বাবা দরবেশ বাবা, এই বাবা অইলো গি মুর্শিদ বাবা। এইন অইলা মন্তাজ বাবা, লগে থাকইন মনাই বাবা, বাবা রে বাবা, হিল বাবা, হিল। মার মতর একটা কিল, আমার কথা গিল, আমার মাইজিরে দেখছত নি? তোর মাইজির কথা কইছস রে, মনো অইছে। আমার মাইজিরও একটা সমাধান পাইলিছি আমি। তোর মাইজির আবার কিতা সমাধান পাইছত? তাইনও মনো কয় রে মুরিদ অইছইন। নয়া ফিরের, বুঝছস নি? এর লাগি তো তাইনরে পাওয়া যায় না রে আফজল। এ বাতাই ভাই, ফির কিতা বে? ইতা কিতা দরবেশ অকল নি, উড়াল দিতা পারইন নি অলান? হুন, ফির যারা, এরার মনের চোখ অইলো খুলা রে ভাই, এরা সবতা পারইন। ইস রে বাতাই ভাই রে, আমার যদি মনর ভিতরে চোখ থাকতো, আমি যদি ফির অইতাম, তে আমি একবার সুরমা নদী পার অইলাম অনে, একবার সুরমা নদী হাতরাইয়া আবার ওপারো আইলাম অনে, একবার হপারো গেলাম অনে অলান। অত চিন্তা করি লাভ কিতা? নৌকাত উঠবে, ওপার যাইবে একবার, হপার আইবে একবার, অত ওটা করবে, নৌকাতে যাইবে আইবে। হ্যাঁ, ই কথা আমার মাথাত আগে আইছে না। তে তার ফির অওয়ার কুনু দরকারও নাই। অত বুঝিলিছস। অইছে রে বা বাতাই ভাই, ইতা বুঝাবুঝি বাদ দে। অখন আমার পথ আর আমি মাইজিরে তুকাইতাম। আমিও তো আমার মাইজিরে তুকাইতাম, একলগে চল তুকাই। কোন বায় তুকাইতে কথা? যে বায়দি আল্লাহ আল্লাহ, চল। ও বায় যাই কি? ও বায় যাইমু। পথ মাঝে যাইমু কি রে? যেসা বায়দি যাই, চল। কিতা অইছে বাবা? তুমি কিচ্ছু দেখছো না নি? ও, তুমি তো এখনো নয়া মুরিদ অইছো, অন্তরর চউখ এখনো খুলছে না। অন্তরর চউখ কুনটা বাবা? হায় রে বুড়বক, এখনো কুনতা বুঝছো না। দুই চউখ মুজিলে যে চউখ খুলা থাকে, অগুর নাম অইলো গি অন্তরর চউখ। হক মাওলা। আমি যখন আপনার কাছে মুরিদ অইগেছি, তে আমারও অন্তরর চউখটা খুলিয়া দেউক্কা। আমি অইলাম গি বাবা কুকিল শার খাদিম। যেহেতু তুমি আমার গেছে মিনতি অইয়া চাইলিছো, ইনশাল্লাহ আমি তুমার অন্তরর চউখ খুলিয়া দিমু। বাবা, তে আমার চউখখানতা খুলিয়া দিলাউক্কা। ঠিক আছে, মাথা আউগাও। আউগাইছি। আউগাইছো নি? জি অয়। চউখ মুজো। মুজছি। মুজছো নি? জি অয়। কিচ্ছু দেখছো নি? জি না। হ্যাঁ? কিচ্ছু দেখছো নি? কুনতা তো দেখরাম না, খালি আন্দাইর আর আন্দাইর লাগে। দেখরায় নি? জি না। অখন কিচ্ছু দেখরায় নি? ও বাবা, হ্যাঁ? থাবড় মারায় আমার চউখর মাঝে নানি জিনি ফুকার আলো জ্বলের লাগে খালি। অখন চাইতাম নি? হ্যাঁ? হক মাওলা। হায় রে পাগলি, ইগু জিনি ফুকর জিনজিনি আর জিনি ফুকর আলো নায়। অন্তরর চউখ খুলি গেছে, অউ আস্তে আস্তে পরিষ্কার অই আস্তা দুনিয়ায় রং বিরঙ্গি দেখবা। ও বাবা, অন্তরর চউখ তো খুলি গেছে গিয়া, আস্তে আস্তে তো ফর্সা অইবো। এর বাদের স্টেপ কিতা? বাদের স্টেপ অইলো আমার মুর্শিদ কুকিল শায় যুদি আর কুনু অনুমতি না দেইন, তাইলে আমি কইতাম পাররাম না। যেহেতু তুমার অন্তরর চউখ খুলি গেছে, বুঝছো নি? তুমি দুনিয়ার সব লালসা ছাড়ি দেও, সব আশা ছাড়ি দেও, বুঝছো নি? আমার লগ ধরো, আমার লগ ধরো, যুদি আমার লগ ধরতায় পারো, ডাইরেক্ট কুকিল শারে পাইবায়। আর কুকিল শারে তো পাইলে বুঝরায় নি, ডাইরেক্ট আমার আল্লাহ পাইবা। ও বাবাজি, কুকিল শারে পাইমু কিলা? আপনে নু কইলা তাইন মরি গেছইন, তাইন কুন মাজারো আছইন? আহা, তওবা করো, তওবা করো, ভুল করছো। পীর আউলিয়ার কুনু মরণ নাই। বাবা এখনো জিন্দা আছইন, বুঝছো নি? আর তান মাজারটা অইলো কানো জানো নি? তান মাজার অইলো ইন্ডিয়ার আসাম রাজ্যর মাজর বর্ডারো, বুঝছো নি? তওবা করো, তওবা করো, কুনুদিনও কুকিল শাহ মরছইন না, কুনুদিনও মরতা নায়, কারণ পীর আউলিয়ার মরণ অয় না। তওবা, তওবা, পীর বাবা, আমি ভুল করিলিছি, আপনে আমারে মাফ করি দেউক্কা। আহা, আবার ভুল, তুমি আমারে পীর বাবা না কইয়া ভাইও ডাকতায় পারো। কারণ অইছে কি, তুমারে তো লইয়া হউ মাজারো যাওয়া লাগবো, দৌড়াদৌড়ি করা লাগবো না নি? তো আমার বাচ্চা থইয়া যাইতাম কিলা বাবা? আয় রে হায়, ইহ জগৎ ত্যাগ না করলে পর জগতো সুখ পাইতায় না, চউখ বুজো। হেল, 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 হেল। যুদিন তুমি আখেরাত মুক্তি পাইতে চাও, তাইলে লাজ, লজ্জা, শরম, গরম সবতা ছাড়তে অইবো। পারবায়? পারমু বাবা, আমি সবতা রাজি আছি। সংসারটা অইলো গি বড় কঠিন। এই সংসার অইলো গি একটা পরীক্ষার হল। এই পরীক্ষাত যুদি তুমি পাস করতে চাও, তাইলে পরর কথাত কুনু কান দিতে পারতায় না। আমি বুঝিলাইছি, সবতা বুঝিলাইছি। তুমি, আমি আর বাবা কুকিল শাহ, আমরা তিনজনেউ এক জগৎ। বুঝিলাইছো, বুঝদার মানুষ গতিকে তুমি বুঝিলাইছো। তুমি যুদি আমার মনটারে যুদি খুশ রাখতায় পারো, তাইলে কুকিল শার মন খুশ। আর কুকিল শার মন যুদি খুশ অইযায়, তাইলে আমার মৌলার মন খুশ। বাবা, আমি তুমার সেবা করিয়া তুমার দিল খুশ রাখমু। আমার মৌলা কিলা পাইতাম, অখান তো আমারে কইয়া দেইন। তুমি যুদি মৌলা পাইতে চাও, তাইলে তুমার বাইচ্চারে ত্যাগ করতে অইবো। ও বাবা, আমার বাইচ্চার মায়ে যদি আমি ত্যাগ করিলাই, তে আমার বাইচ্চা চলবো কিলা? হায় রে আল্লাহ, হায় রে আল্লাহ, হায় রে আল্লাহ। আমার কুকিল শায় চালাইবা তুমার বাইচ্চারে। তুমি তুমার বাইচ্চার মায়া ত্যাগ যদি না করো, তাইলে তুমি তো পারতায় না কুনু কিছু করতায়, মৌলারেও পাইতায় না ই জগতো। নারী, তুমি অইলায় গি মায়ের জাত। তুমি আমার মুখে লক্ষ্য করিয়া চাইয়া দেখো, আমার বাইচ্চা, আমার বউ, আমার আত্মীয় স্বজন যারা আছে, সবরে আমি ছাড়িয়া আইছি। সবর মায়া ত্যাগ করি আমি কুকিল শাহ বাবার আদেশে নদী, ঘাট, বন, জঙ্গল সবতা মাড়িয়া তুমাতার এলাকাত আইছি। কারণ কিতা? একটাউ কারণ, একটাউ কারণ। ই দুনিয়াত কেউ আপন নায়, আইছি একলা, যাইমু একলা। খালি মৌলার মায়ায় একলা একলা জঙ্গলে বই, একলা একলা জঙ্গলে বই ধ্যানে থাকি। ওই বাবা, আমিও সব ছাড়ি দিমু। ফুয়ারে আল্লার হাওলা করিয়া আমারে কুকিল শার মুরিদ বানাইন। হায় রে হায়, কিতা মাতো আর কিতা কও। মুরিদ তুমি অইগেছো, মুরিদ তুমি অইগেছো, অখন তুমার মুর্শিদ খুশ। মুর্শিদ যুদিন খুশ অইন, তাইলে কুকিল শাহ খুশ। আর কুকিল শাহ যুদিন খুশ অইযাইন, তাইলে আমার মৌলা তুমি পাইলাইছো। অখন তুমি আমারে খুশি করো, কিলান খুশি করতায়? ও মুর্শিদ, কিতা করলে আপনে খুশ অইবা? আমার আদেশ, আমার নির্দেশ তুমি পালন করতা পারবায় নি? পারমু। কিন্তু মনো করিও না, ইটা আমার আদেশ আর আমার নির্দেশ। আমারে কুকিল শায় আদেশ করবা, আমি তুমারে হুকুম করমু। এরপরেও শেষ নায়, হিজরত করিয়া অন্য জাগাত যাইতে অইবো, অন্য এলাকাত যাইতে অইবো, অন্য দেশো যাইতে অইবো। তুমি যাইতায় পারবায় নি এলাকার মায়া ছাড়িয়া? পারমু বাবা, আমি পারতাম অইবো। তুমার কথায় আমার অন্তর খুশি অইগেছে। মুরিদনি, আমি কুকিল শার লগে আলাপ করিলাম। কুকিল শাহ, ও আমার কুকিল শাহ, ও আমার মুরিদনিরে তুমি কবুল করিলাও। হ্যাঁ, মৌলা পাওয়ার লাগি কান্দিরা। আচ্ছা, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। হক মৌলা, তুমারে কুকিল শায় গছিলাইছইন, খুশি অইগেছইন, তাইনও তুমার উপরে রাজি খুশি অইগেছইন, তুমি মৌলা পাইবায়। আলহামদুলিল্লাহ। অখন আমার করণীয় কিতা? আমার কুনু সবক আছে নি? অখন থাকি তুমার করণীয় অইলো, তুমি রাইত যখন বিছনাত গিয়া ঘুমাইবায়, তখন 100 বার কুকিল শাহ, কুকিল শাহ, কুকিল শাহ, কুকিল শাহ জপবায়। আর 100 বার জপবায় আমার নাম, তুমার মুর্শিদর নাম। আবু লুলু আল মজলেমানাই, আবু লুলু আল মজলেমানাই, আবু লুলু আল মজলেমানাই। পারবায় নি? পারমু বাবা। পারবায় তো? পারমু, পারমু, পারমু। আচ্ছা, তাইলে তুমারে অখন আধ্যাত্মিক এক জগতো লইয়া যাই। তুমি চউখটা মুজো, মুজিয়া ধিয়ানো যাও। ধিয়ানো গেছো নি? গেছি বাবা। গেছো নি? গেছি। আমার লগে লগে, আমার লগে লগে, মনে মনে, মনে মনে তুমি পড়তে থাকো। ইয়া আল্লাহ গো, বাবা অকল গেলা কই? তারার তো আমার যে দরকার। ও মাই গো মাই, আমার যে উপকার অইছিল। ও আল্লাহ গো, আমার যে দরকার, ও বাবা, তুমি কেন কই রে বো? আমি কম মাতি সব সময়, তুই বেশি মাতো। আর কেউ বেশি মাতো। ও বাবা গো, তুমরা কই গেলা? কেতা গো তুমি খালা? ও মতই, ও আফজল, তুমরা আমরার পীর বাবারে দেখছো নি রে? না রে সোনা, আমরা কুনু পীর বাবারে দেখছি না। দেখছো নি মতই ভাই? না। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ গো। তে বুঝলাম না, বাবা অকল গেলা কই? না কিতা গাঁও ছাড়িয়া গেলা গি? ও বাবা গো। ইলা যাইবা গি কিলা? মাই অকল থইয়া বাবা অকল যাইবা কই? ওরে সোনা, আমরা দুইওগুর দুইও মাই অকল থইয়া বাবা অকল যাইবা কই? এই বেটাইন, তুমরা ইতা কিতা মাতরায়, হি? তুমরার মাই অকল মানে? হায় রে সোনা রে, তুমি খালায় বুঝো না। ঘটনা অইলো গি, আমরা দুইওগুর নানি দুইও মাই অকল মুরিদ অইছইন। তো তারা দুইও পীর সাবরে নানি, পীর সাবে কইছইন নানি, আমরা দুইওগুর দুইও মাইরে কুকিল শার মাজারো লইয়া যাইবা, লগে আমরারেও লইয়া যাইবা। হে? কুকিল শার মাজার? ইখান আবার কুন জাগাত বে? ও আফজল, ইনো গেলে কুনু উপকার অইবো নি বে? তে তো আমিও গেলাম অনে বে, আমার যে দরকার বে। ও খালা গো সোনা, তুমি তো মনে হয় জানো না, ই মাজার অইলো গি নানি আসামর পরর দেশো থাকে। হুনো, আমি কই, ই মাজার 15 দিন থাকে দৃশ্যমান, আর 15 দিন থাকে অদৃশ্যমান। মাজারর লীলা খেলা বুঝা বড় দায়। হাছাউ নি? আচ্ছা, ও আফজল, খালারে কও চাইন রে বাবা, কুন সময় দৃশ্যমান থাকে? আমরা গেলে তো অউ টাইমো যাওয়া লাগবো। কারণ যদি অদৃশ্য থাকে, ই টাইমে তো আমরা গিয়া লাভ নাই রে ফুত। ওরে ফুত, অন্য খালা পাইতায় নাই। হায় রে, দেখো চাইন যাইতাম কই? এই বেটা, মাতে মাতে খালি হু হু করস কেনে, হি? আগে আমারে অখান ক, কুন সময় গেলে আমরা দৃশ্যমান পাইমু? ইখান তো পীর সাব ছাড়া কেউ জানইন না ই খবর। এ আল্লাহ রে সোনা, জানোইন তো। পীর সাবে কইছইন নানি গো তুমি খালা, ওই যে অন্তরর ভিতরে একটা চউখ থাকে নানি। অউ চউখ দি তুমি দেখতে পারো নানি, তে জানতে পারবায়। অন্তরর চউখ? ও আফজল, ই চউখ তো আমার মনো অয় নাই রে বা, আমার তো চউখ মাত্র দুইটা, এখন কিতা করা যাইবো কছ না? অন্তরর চউখ অগু পাইতে অইলে নানি, অন্তরর চউখ দি দেখতে অইলে বাবা অকলর লগ ধরো। আর নাইলে অন্তরর চউখ না অইলে রে সোনা, তুমি কুনটাও দেখতায় পারতায় না, কুনটাও বুঝতায় পারতায় না। ইটা তো আধ্যাত্মিক বিষয় আছে নানি, ওটাও আর কুনটা নাই। এই আফজল, অন্তরের চউখ কুনটা বে? হ্যাঁ? হয়। দূর, তুই আসলে বুঝছো তো না, ইগু শরম, অন্তরর চউখ ইগু নায়। হ্যাঁ? তুই আসলে বুঝছো তো না। দেখো চাইন, কি একটা অবস্থা লাগাইছে। আমার সামনে খাড়া থইয়া কানাকানি করা। এই, কিতা কানাকানি করো, হি? আর কিতা শরম? আমারে কও। আল্লাহ রে সোনা, গলার মাঝে পড়ি গেল, লটকে রইছে। ইতা কানাকানির কথা কওয়া যাইতো না রে সোনা, শরম। হুনলে শরম পাইবা। অয়, অয়। কিতা রে বা, তুই কইতাম নি? আচ্ছা, আচ্ছা, অইছে। না, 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 এটা আমারে কিচ্ছু কওয়ার দরকার নাই। খালি অখানতা খালারে কও, পীর অকল কুন রাস্তা মুখাই গেছইন, কুনবায় গেছইন বা কুনবায় যাইতে পারইন, অখানতা আমারে কও। আমরা দেখছি না রে সোনা, আমরা দেখছি না, লাগে তো কইলাম, দেখছি না। ইতারে লইয়া যাইতাম কই বা, হি? ওগো সোনা মাইনা মই, তুমি তুমার যাইতায় কই যাও, আমরারে লইয়া যাইতায় কই আবার, আমরার বউত কাম কাজ আছে, হরো। অয়, বতই ভাই ঠিক কইছত। তুমি যাওগি গো মই, না মাইজি। তুমি তুমার পথে যাও, আমরাও পীর বাবারে অকলরে তুকাইরাম, পীর মাই অকলরে তুকাইরাম, পাইরাম না। পাইলে কইমুনে, তিনজন তিন মুখা যাই, না কিতা? ইয়া আল্লাহ মাবুদ, আস্তা একটা থেতলা ফুয়া, কইলো না তো কইলো না। অইছে যাগি, বেকার আমার সময় নষ্ট করলাম। যা। দেখলা তো কইলাম না, এখন আমার চিল্লাইরা। তুমি মাতিও না কইরা। আবার মাতে বে। মাই গো, যাও, যাও। দেখো, ইতান বেটি হোক, খানা খাবি হইয়া আইছে, রমজান মামার গেছে বিয়া বাদ দে রে বাবা, ওই পিছে মতো যাস। বাদ দে, আমরা মাইজি অকলরে পাইরাম না তুকাইয়া। আমার কথা হুন। কত লোকের মন্দ কথা, কত লোকের মন্দ কথা শুনাইলে মোরে বাবা কুকিল শাহ, ও বাবা কুকিল শাহ, কুকিল শাহ, কুকিল শাহ রে বাবা কুকিল শাহ। তোর পাগল বানাইয়া মোরে ঘুরাইলে দেশ বিদেশে। কত লোকের মন্দ কথা, কত লোকের মন্দ কথা আমারে শুনাইলে বাবা কুকিল শাহ, ও বাবা কুকিল শাহ, কুকিল শাহ, কুকিল শাহ রে বাবা কুকিল শাহ। ও বাবা কুকিল শাহ, কুকিল শাহ। তোমরা কে? বাবা রে, ইলান তো মুখ দিয়ে মাতিও না, বুঝছো নি? আমরা অইলাম কি কুকিল শাহর মাজারর খাদিম, আমি অইলাম কি কুকিল শাহর মাজারর মিনি খাদিম আবু লুলু আল মজলে মনাইশা। আমি অইলাম কি কুকিল শাহর মাজারর প্রধান খাদিম মন্তাজ আলী উজফলুয়ান শাহ, শাহ। ও আচ্ছা, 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 তে দুইজনউ শাহ। আমি কে চিনো নি? কে আপনি? আমি অইলাম গল্লা শাহ। হ্যাঁ? আমার কাম অইলো গল্লাইয়া ঠিক করা। হ্যাঁ? জ্বলিয়া পুড়িয়া ছারখার অইস না, বুঝছস নি? অঙ্গা বেয়াদব। হায় রে হায়, ডাকাতি অই যায়, বাবা রাগ করো, বাবা, বাবা আপনে রাগ করবা না, বাবা আপনে রাগ করবা না, বুঝেন না, বুঝেন না, বুঝদার না তো, বাবা রাগ করবা না। বাবা, তুমার মনাইশায় কার লগে মাতইন? বাবা কুকিল শাহ, কুকিল শাহ, কুকিল শাহ রে, বাবা কুকিল শাহ, বুঝরায় না নি? না। অত সময় তো তুমি ই মজমু আছলায় না, বাবা কুকিল শাহর লগে মাতরা, মাতো, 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 আমি অইলাম কি প্রধান খাদিম। হায় রে হায়, তুই বুঝতে নায় রে বাবা রে, বুঝতে নায়, বুঝছস তুই? বাবায় অনিল শাহর জঙ্গল থাকি উঠিয়া কইরা, মনাইশা, মন্তাজ শাহ, তুমি তো রাগ করিও না, সাবালে বুঝছে না। ই সাবালে 2 দিন আগেউ মুসলমানি দিছে, ই সাবালর বয়সও কত খান। এরে, ইতা ভন্ডামি বন্ধ করো চাই। হ্যাঁ, তুমি বন্ধ করো, তুমি বন্ধ করো, তুমি বন্ধ করি আমরার তরিকাটা মানি আমরার লগে আইও, যোগ দিলে লাভ অইবো ভবিষ্যতে, নাইলে জ্বলিয়া ছারখার। কিচ্ছু নাই, কিচ্ছু নাই, দুনিয়াত কিচ্ছু নাই, তুমি আইছো। যাইতে অইবো একলা, কয়বর জগৎ বড় কঠিন জগৎ। কেউ আপন নাই, কেউ আপন নাই। হক মাওলা। যদি কুকিল শাহর কথা মতো যদি তুমি আপনারে মানিয়া যদি মুরিদ অই যাও, তুমার অহকাল পরকাল সব কাল তুমার শান্তি। ভরপুর। ও আল্লাহ, বিয়ান তো আল্লাহ কার মুখ দেখিয়া বার অইছলাম। হেই বেটাইন, তুমরার বাড়ি কই বে? হায় রে বাবা রে, ঘর তো অইলো কি 3.5 হাত মাটির বুড়ো। ই জগতো কেউর ঘর অস্থায়ী নায়, অস্থায়ী নায়, বুঝছো নি? হইয়া বাবার প্রেম ভিখারি। ছাড়লাম আমরা ঘর বাড়ি রে। যেন রাইত অয় অন কাইত অয়, যেন রাইত অয় অন কাইত অয়, রাস্তায় রাস্তায় ঘুইরা রে বাবা। কুকিল শাহ, কুকিল শাহ, কুকিল শাহ রে বাবা, কুকিল শাহ, বাবা কুকিল শাহ, কুকিল। মন্তাজ শাহ। মুরিদ গেল কই? গেল কই? দেখছইন ফারুর তুকাইয়া লঙ্গির ছিবায় হামাই গেল। ও বাবা কুকিল শাহ, তুমি আমরার মুরিদ গেল কই? ইয়াল্লা, বাবায় মনে কয়। ও বাবা কুকিল শাহ। এ মন্তাজ, এই, বাবায় মনে খুদি দিতে বানাইছে বাবা। এ মন্তাজ। রাস্তায় রাস্তায় ঘুইরা মরি। হইল বাবা হইল, হইল বাবা হইল, বাবা হইল, বাবা হইল, হইল বাবা হইল, হইল বাবা হইল, হইল বাবা হইল, হইল বাবা হইল। ও বাবা, বাবা, আমার একটা মাত আছে। কও চাইন গো বইন, কিতা কইতায়? ও বইন, খাদেম দুইজন কই? আমি কইতাম পারি না তো, আমি তো তারার খুঁজে বার অইছি। আমিও তানরে তুকাইরাম, বুঝছো নি? কি জাদু আর কি মায়া লাগাইছইন গো বইন, কিচ্ছু বুঝরাম না। খালি ঘুমাইলেও তানরে দেখি, চাইলেও তানরে দেখি। আর মনর ভিতরে খালি hill, hill, hill. ও বইন, অখানতা বুঝরে না নি? ইতা সব আল্লার লীলা খেলা। অয় নি? বইন গো, আমরার মনো যে এশকের আগুন, ইতা সব বাবায় কুকিল শায় লাগাইয়া দিছইন। আর সেই আগুনে আমরা দুইজন জ্বলিয়া ছারখার অইযিরাম গো বইন। ঠিক আছে, এখন সংসার ত্যাগ করা লাগবো। আমি তো চিন্তা কররাম, আমার বাইচ্চাটা থইয়া যাওয়া লাগবো। অয় গো বইন, আমিও তো চিন্তা কররাম, আমারও তো বাইচ্চাটা থইয়া যাওয়া লাগবো। জানো নি গো বইন, বাবায় কইছইন পরকালর মুক্তির লাগি নিজর জান পর্যন্ত কুরবান দিতায়, আর বাইচ্চা তো তুচ্ছু। অয় গো বইন, এর লাগি তো তার পাগল বানাইয়া মোরে ঘুরাইলো দেশ বিদেশে। আহা, আর কইস না গো বইন, অন্তর আমার জার জার অই যার একবারে। অয় গো বইন, অখন আর কিতা করমু? আমরা মুর্শিদ অকলতরে লইয়া দেশান্তরী অইযিতে অইবো। অয় গো বইন, একবারে হাছা কথা কইছো। আমি খবর পাইছি, উপরে থাকি খবর আইছে আর কি। মুর্শিদর চরণ ছাড়া আর কুনু উপায়ও নাই। অয় গো বইন, ইনো উবাইয়া সময় না নষ্ট করিয়া, আও আমরা মুর্শিদ বাবা অকলতরে খুঁজি গিয়া। আও, আমরা দুইজনে তুকাই। আর একটা গান ধরি ধরি যাই। জীবন যৌবন সবই দিলাম মুর্শিদ বাবার চরণে। বড় দরজা জানালা হতা খুলা থইয়া গেল গো। হ্যাঁ? কত সময় অপেক্ষা করতাম আমি, একবার যাইতাম বারইয়া। আল্লাহ, আল্লাহ, আল্লাহ। কিতা অইছে? কার অপেক্ষা কররায়? তুমি কই গেছলায়? ঘর দুয়ার হকলতা খুলা থইয়া? ইয়াল্লা রে গো, ইয়াল্লা রে গো, গুসা করো কেনে? আমি তো আমার দরকারে বারইয়া গেছি। আরে জানো নি, পীর বাবারে তুকানিত গেছলাম। জানো তো আমার কত দরকার। কিতা? পীর বাবারে তুকানিত? অতা ভন্ড কুন্তার লগ ধরছো না নি? ইয়াল্লা, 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 তবা, তবা, তবা। এরে, ইতা কইয়া নু তুমি কবিরা গুনা কররায়, হি? ইতা পারে না, ইতা পারে না। ও মাই গো, আমি কবিরা গুনা করাম? ইখান বড় সুন্দর কইলায়। আর তুমি যে ভন্ড অকলর লগে চক্কর দিরায়, এতে গুনা অর না নি? তুমার আল্লার দোয়াই, তুমি রাগ করি মাতিও না, না বুঝিয়া মাতিও না। আগে আমার কথা হুনো। এরে জানো নি, আমরার উপরে তানর নজর পড়ছে, আমরা লাল অই যাইমু, টেকা পয়সা, সবচেয়ে বড় কথা আমার বাইচ্চা অইবো। অতদিন থাকি বিয়া করছি, একটা বাইচ্চা অয় না আমার। হুনো, আমি অইমু রাজরানী, আর তুমি অইবায় আমার রাজা। বন্ধ করো, কিওর রাজা অইতাম? ফকির অইমু। কিতা টেকা পয়সা দিলাইছো না কিতা? ইয়াল্লা, কিতা যে মাতো গো, টেকা পয়সা কেনে দিতাম? কইলে সামান্য হাদিয়া দিছি গো, ইতা তো লাগে না নি। কিতা? কত দিছো? কত দিছি, ইতা অত হিসাব দিতে পারতাম না আমি। ঠিক আছে, হিসাব দেওয়া লাগতো না, তবে মনো রাখিও, আইজকে থাকি বাবার লগ ধরা বন্ধ। অসম্ভব, আমি বাবার লগ ছাড়তে পারতাম না। ইতা রিকোয়েস্ট তুমি আমারে করিও না। হুনো, তাইন আমার স্বপ্ন পূরণ কররা, তুমি বাবারে চিনছো না। আমি চিনছি, তুমি চিনছো না। আমি খবর লইছি, কুকিল শাহ নামে কুনু পীরও নাই, কুনু মাজারও নাই। এরে, তুমি ইতা কিতা, ও, বুঝছি, বুঝছি, বুঝছি। না, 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 তুমার কথাও ফালানির না, বুঝছি, তুমার কথাও ঠিক আছে। অইলে জানো নি, ই মাজার 15 দিন দৃশ্যমান থাকে আর 15 দিন অদৃশ্য থাকে। অউ অদৃশ্য দিনর কথা তুমি কইরায়, বুঝছি, তুমার কথা ফালানির নায় রে গো। হায় রে, মানুষটারে আমি যে কিতা দি বুঝাইতাম। হুনো, আমারে তুমার অত বুঝানির দরকার নাই। তুমার বুঝ তুমি লইয়া থাকো, আর আমার বুঝ আমি বুঝি। আমার বাইচ্চার দরকার, পারলাম না কিছু করতাম, আর তাইন আছইন আমার বাবা, বাবাও থাকবা, তুমি আমারে লইতে পারতা না। তুমার বাবা? খাড়াও, তুমার বাবারে আমি দেখাইতাম আইজকে মজা। খাড়াও। বাবা, বাবায় আইজকে মজা বুঝবা। বাবা। আয়। আয়। আয়, আয়। আচ্ছা, আচ্ছা, আচ্ছা। কে আইছইন বাবা? আমার বাবা কুকিল শার মাজার থাকি, আমার বাবা কুকিল শার মাজার থাকি আদেশ আইছে, আমরা তান দরবারো যাইতাম। বাবা, আমিও যাওয়া লাগবো নি তান দরবারো? অবশ্যই, অবশ্যই তুমার যাওয়া লাগবো। আমি তুমারে আমার খাদিমনি বানাইয়া আমি তান দরবারো আশ্রয় লইতাম। ওই বাবা, আমি তো প্রস্তুত আছি, কিন্তু আমার বাইচ্চা, বাইচ্চার কথা তো আমি ভুলতাম পারি না। হায় রে হায়, বোকা মহিলার মতো কথা কইরায় তুমি আমার লগে। তুমারে আমি আগে কইছি না, তুমি যুদি আমারে পাইতে চাও, কুকিল শারে পাইতে চাও, মৌলারে পাইতে চাও, তাইলে কিছু জিনিস ছাড়তে অইবো, বুঝছো? যখন তুমারে রুহানি জগতো লইয়া যাইমু আমি আর কুকিল শায়, তখন দেখবায় হাজার হাজার বাইচ্চা আইয়া তুমারে আম্মা, আম্মা কইয়া ডাকে, তখন তুমার দুনিয়ার সবতা ভুলি যিবায়, সবতা ভুলি যিবায়। তখন তুমার রুহানি জগতর মায়া তুমার অন্তরর মাঝে জাগিয়া উঠবো। কিন্তু বাবা, আমার তো অন্তরর চউখ এখনো খুলছে না, আমি রুহানি জগতো যাইমু কিলাখান? ইলান তো তুমার অন্তরর চউখ খুলতো নায়, ইলান খুলতো নায়। তুমি যখন তুমার মুর্শিদরে তুমার কইলজার ভিতরে জাগা দিবায়, ভালোবাসার নজর দিয়া তুমার মুর্শিদরে যখন অন্তরর লগে অন্তর মিলাইবায়, তখন তুমার দেখবায় অন্তরর চউখ ঠাস করি খুলি গেছে। হ্যাঁ, বুঝলাম না বাবা। বুঝবায়, বুঝবায়। ই বুঝার সময় এখনো তুমার আইছে না মহিলা। যখন আমরা কুকিল শার দরবারো যাইমু, তখন কুকিল শায়ও আমরারে একটা অন্তরর অন্তরর মিল দিয়া দিবা। তে বাবা, আমরা কুন দিন কুকিল শার মাজারো রওয়ানা দিমু? কুন দিন কিতা? আইজকু আমরা নদী পাড়ি দিয়া যাইতে অইবো কুকিল শার দরবারো। কিন্তু বাবা, আমি তো যাওয়ার লাগি প্রস্তুতি নিছি না। হায় রে হায়, কেনে বুঝো না? ই জগতো তুমি প্রস্তুতি সব সময় থাকতে অইবো। কুন সময় হুকুম করবা কুকিল শায়, কুন জাগাত যাইতে অইবো, তাইন বুঝবা, বুঝছো? ইটা তো ফকিরি বেশ, বুঝছো? আমরা ই জগৎ চাই না, আমরা পরকাল চাই। তো অউ বেশে বারো যাইতাম নি বাবা? কুনু সমস্যা নাই, কুনু সমস্যা নাই, আও আমার লগে অইয়া। আমার মন্তাজ শারে দেখি কুন জাগাত আছইন, তান খাদিমনিরে লইয়া। আও আমার লগে অইয়া আও। আও, লগে অইয়া আও, লগে অইয়া আও, লগে অইয়া আও। কুকিল শাহ, কুকিল শাহ। কুকিল শাহ, কুকিল শাহ, আও আমার লগে অইয়া আও। কুকিল শাহ, কুকিল শাহ। কুকিল শাহ, কুকিল শাহ। বুঝলাম না, আইন না কেনে ম্যাডাম, দেখা যায় অত সময় ধরি এক সুযোগে বাগা মারি দিতাম। আয়, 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 ও ভাইরা, ও ভাইরা। না, বাপ ধরিলতাম অইবো, বাপ ধরিলতাম অইবো, বাপ না ধরলে কুনু সময়ও গোল করতাম পারতাম না। হক মাওলা। ও বাবা, একবার দেখি আসো, আর একবার দেখি কান্দো। আসা আর কান্দার কারণটা কিতা? একবার আসলাম, বাদে আবার কান্দলাম। তার কারণ অইগেলো, বাবা কুকিল শায় তান সমস্ত সব কিছুর দায়িত্ব আমারে দিলাইছইন, একবারে পাহাড় পর্বত লাগাইয়া, বুঝছো নি? চিন্তা করলাম, অত বিরাট অট্টালিকার দায়িত্ব আমি একলা পালন করমু কিলা? এর বাদে আমি কান্দন ধরলাম। এর বাদে আবার কানে কানে আইয়া কইছইন, চিন্তার কুনু কারণ নাই, তুমার লগে বাতে শারে খাদিম হিসাবে আমি দিলাম। ও বাবাজি, আমার বাইচ্চা আর ফুয়ারে ছাড়িয়া কিতা অখন আমি আপনার লগে থাকা লাগবো নি? অবশ্যই থাকা লাগবো, বাবার আদেশ। বাবার আদেশ কিতা অমান্য করা যাইবো নি? আর ফুয়ার কথা চিন্তা কররায় নায় নি? বাবায় উঠিয়া কইছইন, ফুয়ার কুনু টেনশন করা লাগতো নায়, ফুয়ার দায়িত্ব তাইন নিবাগি। অখন তুমি পারবায় কিনা না, অখান ফরমাও, বাবার আদেশ তো হক মাওলা। ও বাবা, ই লাইন যে ইলা কঠিন, আমি তো আগে জানতাম না, জানলে তো আমি ই লাইনে আইলাম না অনে। ইয়া মালিক, ভুল করিচ্ছো। অখন অতা কইলে কেউ মানবো নি? বাবার কথা যুদি অমান্য করিয়া যুদি অখন কই ই লাইন করতায় নায় আর ই লাইনো আইতায় নায়, জ্বলিয়া ছারখার, একবারে জ্বলিয়া ছারখার। তুমি অবশ্যই করা লাগবো আমার লগে, চাইরো বায় চক্কর। ও বাবা, আমার যে চিন্তা লাগের, আমার সংসার ফালাইয়া, আমার ফুয়া গুতারে ফালাইয়া, আত্মীয় স্বজন ফালাইয়া আমি কিলা যাইতাম? দরবেশি জগৎ, তুমি ইখান চালানিউ লাগবো, আর হিনো গেলে বুঝবায় তো, খালি সুখ আর সুখ। ও বাবাজি, হিনো গেলে কিতা আমার মুরিদ অকল থাকবা নি, আর আমি সব ফিরাকি পাইলিমু নি? আহা, ইখান আর কইরায় নি। হিনো যুদি যাইতায়গি পারো, আর একটা পজিশন লইলিতায় পারো নানি, তে হিনোর যত মহিলা অকল আছে নানি, সকলর রানী অইযিবায় তুমি। সব তুমার মুরিদ অইবা, তখন গিয়া দেখবায় নে তুমি রাজপ্রাসাদো বইয়া যখন তুমি যে কুনু জিনিসর আদেশ দিবায়, তারা মন ভরিয়া তুমার কথা হুনবো, বুঝবায় নি তুমার পাওয়ার কত উপরে উঠবো, তখন আর দুনিয়ার সুখো পড়তায় নায়, হউ যুগো পড়ি যিবায় বাবার গেছে। হক মাওলা। ও বাবা, তে অখন আমার করণীয় কিতা? অখন তুমার করণীয় অউবা বুঝিলাই। তুমার করণীয় অইগেলো, যেহেতু আমরার রুয়ানা করার সময় অইগেছে, বাবায় আদেশ দিলাইছইন, ফুয়া আল্লার হাওলা, ফুয়া আল্লার হাওলা, ফুয়ারে আল্লায় দেখবো, আমরা যাইতামগি। অউ অবস্থায় যাইতামগি? হায়, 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 ই অবস্থায় মারাও কিতা? তুমার ফিন্নো যে ধরনর শাড়ি আছে, তে এর চাইতে ছয় গুণ শাড়ি হিনো গিয়া তুমার শরীলো লাগবো, নিজে কইতায়ও পারতায় নায়। তে আর উঠো, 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 বা আমি অনুমতি লইলাই, অনুমতি লইলাই। আয়, আয়। হাত দিও না, হাত দিও না, হাত দিও না, দেখি। আমার মনাই আর তার খাদিমনিরে পাইনি। অবায় যাওয়া লাগবো। আও ডাইরেক্ট যাইমগি, রুয়ানা দেও। রুয়ানা দিছো নি? আস্তে আস্তে, ভদ্রতার সহিত। আইরা, আইরা। শালার বাবা অকল। মাইজি অকল লইয়া কই উধাও অইছো? আজকা তুমাতানর মাথা ফাটাইয়া মগজ ভুনা খাইমু। খাইবে নে। দেখবায় নি। মগজ ভুনা খাইমু। এ আফজল, অতই খাড়া আছইন। পাইছো নি বাবা অকলরে? না রে সোনা, পাইছি না, তুকাইয়া পাইছি না। মাইজিও নাই, বাবাজি অকল নাই, আস্তা গাঁও তুকাইরাম। পাইছো না? কিতা যে করতাম? ইতা গেলা কই বে ভন্ড অকলর দল? ও রমজান মামা, আমরার মাইজি অকলরে পাইছি না তুকাইয়া। আমার মা ছাড়া দুনিয়াত কেউ নাই রে বা, দুনিয়া অন্ধকার আমার। ওরে সোনা। হায় রে বেটাইন রে, তুমরার মা অকলে যে ভন্ড অকলর লগ ধরিয়া ইলা চলাফেরা কররা কেনে, আমারে আগে কইলায় না কেনে? মাইজিয়ে নানি নিষেধ করছইন কইতাম না। জানো নি মামা, মাইজিয়ে একদিন কইছইন নানি বাড়ি ঘর সবতা ছাড়িয়া দরবেশ বাবা অকলর লগ ধরিয়া উধাও অইযিবা। না, আমার মাইজিও গাং ফারাইয়া গেলাগি দরবেশ অকলর লগে। অইছে বেটাইন, কান্দিও না। আমারে একটা জিনিস কওছাইন বালা করি, সুন্দর করি। তারা কুন কুন জাগাত বইন দেয় এগু? ইতা জাগা দি আর কিতা করতায় রে বা? মনো কয় গাং পাড়ি দিয়া হারছইন গিয়া। হে বেটা, দিনে সবরে বেটিন লইয়া তারা গাং পাড়ি দিবো কিলা? গাং পাড়ি দিলে রাইত দিবো। অখন মনো কয় বন জঙ্গলে কুনু গুফটি মারি বই থাকছে। অইতো পারে। তারা তো পুরান বাগান বাড়ির জঙ্গলো বইয়া তারা গপসপ করে। ওরে সোনা, আমি একদিন দেখছি রে সোনা, ধরো বাগান বাড়ির পিছে নানি গাছর তলে বইয়া খালি OLA hill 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 করে তারা দুইওজনে। এই বেটা মাখা, ঠিক আছে, আমারে আগে কইলে না। ইতা টেনশনে কইছি না রে বা মামা। আমারও টেনশনে। ও, বুঝিলাইছি। তুমরার কথা যুদি হাছাউ অয়, তে বাগান বাড়িত গিয়া অ্যাটাক করা লাগবো। ইয়াল্লা রে সোনা, বাগান বাড়িত ইবাত বইলে তো আমার মাইজিরে জুকে খাইলিবো, রক্ত নাই ধরিল। দূর এটা। জুকে খাইলিবো, জুকে খাইলিবো। আগে মানুষ তুকাই বার কর, খালি জুক জুক দেখিয়া ডরাইস না। সাহস রাখ বুকো কইলাম। এই দেখো। সাহস রাখছি মামা, আইও এবলা। এই আমার কথা হুনো, আমরা যুদি অখন বাগান বাড়িত গিয়া অ্যাটাক করি, আর তারারে পাই, ধরিয়া তিনোগিয়ে এমন ফিটা দিমু, ইতার ভন্ডামি ছাড়াইতাম অইবো। আমার কথা বুঝছো নি তুমরা? বুঝছি রে সোনা, একবারে কল্লা ফাটাইয়া মগজ ভুনা খাইমু আমি। খাইবে না, তুই আমার ট্যাং দিয়ে ওঠার দরকার। আমি যেখান কই, ওখান হুন, হুনিস, আর চল, অখন আমরা তিনোগুন বাগান বাড়িত যাই। ওরে তো না, আয়, ঠিক আছে, আমার লগে আয়। ট্যাং দিয়ে ওখানে আমার দরকার। মগজ ভুনা। আফজল, আমি যেলা কইছি, ওলা করবে। বেশি ঝগড়া দিস না। মতই বুঝছো তো আমি যেলা কইছি? বুঝছি, বুঝছি। বুঝছো? ও যেলা কইছি, ওলা করিও। আজকে রাত্রে দিমু ফারি, গাং পার অইয়া বাবার বাড়ি। আজকে রাত্রে দিমু ফারি। এই, এই, এই। কিতা বা? বড় খাদিম আর মিনি খাদিম। অউ নি তুমাতান ফিরাকি? বাবাজি, অত উত্তেজিত অইয়া মাতিও না, ভদ্রতা বজায় রাখিয়া মাতো। আমরা অইলাম গি পীর দরবেশর মানুষ। আরে ফুত, ইলান বেয়াদবি আমরার লগে করিও না। আরে মরি যিবায় ডাইরেক্ট। ভন্ডামি বাদ দেও। ই দুইও মহিলা তুমাতান লগে কেনে, কিতা উদ্দেশ্য অখান আগে কও। উদ্দেশ্য আর কিচ্ছু নায়, বুঝছইন নি? উদ্দেশ্য অইলো গি, মহিলা অকলরে আমরা লইয়া বইয়া নানি একটা তালিম দিরাম, আর তালিমর মাধ্যমে বুঝাইতাম চাইরাম নানি, ইহ জগতরে ত্যাগ করিয়া পর জগতর ভুক্তি অইতাম। কিতা বা? হুনলাম না গান ধরছো, আইজ রাইত গাং ফাড়ি দিতায়। এ আফজল মতই, মাতো না তুমরা। তার কইতাম, আমরারে এতিম বানাইয়া মাইজিয়ে যারগি তারা লইয়া, ইয়া, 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 আমরারে এতিম এবার দেখো, আর গান গাইতো না, আমরা জলে লই জলের মাথা ফাটাইয়া নানি মগজ ভুনা খাইতাম। বাবা রে, ইলাখান কইস না, পীর ফকির অকলর বদদোয়া লাগি যাইবো। আজীবন তো তুই আমার বুকুত থাকবে। ওই রে আফজল, তোরেও কইরাম, মাইরে তুই ভুল বুঝিস না, মাইর লাগি দোয়া করিস, মাইও তোর লাগি সারা জীবন দোয়া করমু। অখন তারার লগে মাইরে যাইতে দে। চুপ করো বেটি, তুমরা ইতা ভন্ডর লগে যাইতায় কই? কিতা বা? তুমি তাইন কইলায় কুন্তা নায়? আসলে অইছে কি, তারা বিষয়টা বুঝের না, কি মনে হয় একটু বুঝাইয়া কইছে আমি আই। ও ভাই যা, কই যাও? ফাটাইলিমু। বুঝতাম না কিতার লাগি। তুমি তাইন কইলায় তুমার তার লগে আমরা দুইও বেটি যাইতাম। ওই, ওই। মুর্শিদর হাওলা লওয়া। কইছিলাম নি? ইখান অইছে গিয়া আমি কই, আপনারা রাগ করবা না। ইখান ইগু অইছে গিয়া একটা আধ্যাত্মিক বিষয়, বুঝছইন নি? হি যাওয়া, হি যাওয়া নায়, বুঝছইন নি? আর কি মনর উড়াল দিয়া কি মন যাইতো, দেহ যাইতো। লোক ধরি লিবা কে জানছে। চুপ! হে মতই, তুই চুপ থাক। হুনো গো মাই অকল, আমি খুঁজ খবর লইছি। কুকিল শাহ কইয়া কুনু মাজারও নাই, কুনু পীরও নাই। এরা যা করে সব ভন্ডামি করে। কিতা বা, অখন কুন্তা মাতইন না কেনে? ও বাবাজি, ইতা কিতা হুনলাম? আপনে মাতইন না কেনে? বিষয়টা অইছে গিয়া কি, মানে। মানে? মানে, মানে করে কেনে, কও কিতা বিষয়? ইতা আর কিতা মাততো গো? ইতা অইলো ভন্ড প্রতারক। ও সোনা মাইরে দেখরায়নি, ইতা তো ভন্ড প্রতারক অকল। ফিরাকির নামে ফিরিত কররা দেখরায়নি, হারছিল তো আমারে এতিম বানাইয়া, ফেরত ফেরত অকল কুত্তা কুনানোর। লগে নু আমারে এতিম বানাইলিছিল। বাবা অকল রে, আমরা ভুল করিলছি, শয়তানর আর নফসর ধুকাত পড়ি, আমরারে আল্লার ওয়াস্তে মাফ করি দিও। ওরে বাবা অকল, আমরারে আল্লার ওয়াস্তে মাফ করি দেও, আর জিন্দেগিতে ইতা করতাম না। ওই, আইজকুর ভিতরে তুমরার গাঁও ছাড়ি দিমু। তুমরারে মাফ করা যাইতো নায়, তুমরারে ছাড়া যাইতো নায়। ধর্ম লইয়া, পীর ফকির লইয়া তুমরা যে ভন্ডামি করছো, ইগুর লাগি তুমরারে কুনু অবস্থাতেই মাফ করা যাইতো নায়। তুমরারে আইনর আওতায় আনিয়া শাস্তি দিতে অইবো। মাফ করা যায় না নি বাজান? কুনু মাফ নাই। এই ধরো তারে। আও লইয়া তারে।